हरे मेहरू हरे मेहरू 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 हरे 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 नमो मेहरो बाबा अवतार नमो देव देवा प्रभो नमो मेहरो बाबा अवतार नमो देव देवा प्रभो नमो मेहरो बाबा अवतार नमो देव देवा अपार दिव्य कृपा साकरा अपार दिव्य कृपा साकरा सकल चरा चरा जगदीधारा सकल चरा चरा जगदीधारा नमो मेहरो बाबा अवतार नमो देव देवा प्रभो नमो मेहरो बाबा अवतार नमो देव देवा जो हरुली बिये श्री मेहरो बाबा जो हरुली बिये श्री मेहरो बाबा महीने जनिंचिना मानव रूपा महीने जनिंचिना मानव रूपा इहा परानंद जीवन मीवा इहा परानंद जीवन मीवा पर भय भजना परम पावना पर भय भजना परम पावना नमो मेहरो बाबा अवतार नमो देव देवा प्रभो नमो मेहरो बाबा अवतार नमो देव देवा अज्ञानांधता अंतमो जैसी अज्ञानांधता अंतमो जैसी दिव्य विज्ञान दृष्टि मसंगी दिव्य विज्ञान दृष्टि मसंगी हरिषद्वर्ग मूल हरिषद्वर्ग मूल अव्यय मोक्षम बनुग्रहिंपम अव्यय मोक्षम बनुग्रहिंपम नमो मेहरो बाबा अवतार नमो देव देवा प्रभो नमो मेहरो बाबा अवतार नमो देव देवा
ಸರ್ವಜ್ಞರು ಅಂತ ಜ್ಞಾನಿವಿ ತ್ರಿಕಾಲವೇದವಿ ಜ್ಞಾನವೇ ನೀವು ನೀವು ಸರ್ವದಯಾಳುವು ನಿತ್ಯ ಸ್ವಭಂಕರುವು ನೀವು ಆತ್ಮಗಲ್ಲಾತ್ಮವು ಅಂತರ್ಮ ವಿಧಿಸಡು ನೀವು ಸತ್ಯ ಜ್ಞಾನ ಅಂತರ ತ್ರಿಮೂರ್ತಿವಿ ನೀವೇ ಸತ್ಯಮನಕ್ಕೆ ಮೂಲಮು ಪ್ರೇಮ ಮಹಾಸಾಗರು ನೀವು ಪರಾಣ ಪುರುಷರು ಸರ್ವೋತ್ತಮರು ನೀವು ಪ್ರಭುಡವು ಪರಮೇಶ್ವರು ನೀವು ಪರಡವು ಪರಾತ್ಮರು ನೀವು ಪರಬ್ರಹ್ಮವು ಅಲ್ಲಾವೆ ಇಲ್ಲಾಗೆ ಎಂತ ಆ ಊರುಮಂತ ಪ್ರಿಯತಮನೇನ ಭಗವಂತಡು ನೀವು ಇದ್ದನ ಏಕೈಕ ಪೂಜ್ಯಡವು ಓಂ ಪರಬ್ರಹ್ಮ ಪರಮಾತ್ಮ हर इम्तिहा है तेरी हमदो सना अल्हम्दुलिल्लाह के तू मेरे मालिक मेरा खुदा है बाबा हू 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 बाबा हू बाबा हू बाबा हू बाबा हू बाबा हूँ
बाबा हु बाबा हु बाबा हु बाबा हु बाबा हु जब न था रोशनी जब न थी अंधेरा जब न था चांद सूरज न थे आसमां जब न था चांद सूरज न थे आसमां जब न था ये जमीन जब न थी ये जहां जब न था ये जमीन जब न थी ये जहां जब न था तब न था कुछ यहां तब न था कुछ यहां था मगर अवतार लहर बाबा की जय। जब चिंता से गिर जाओ जब दुख से छैन गवाओ जब कुछ भी समझ न पाओ तो कहना मेहर बाबा। जब चिंता से गिर जाओ जब दुख से छैन गवाओ जब कुछ भी समझ न पाओ तो कहना मेहर बाबा। गाता जा मेहर बाबा।
मेहर बाबा जय बाबा जय बाबा जय बाबा मेहर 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 बाबा जय बाबा जय बाबा जय बाबा मेहर बाबा जय बाबा जय बाबा जय बाबा मेहर बाबा जय बाबा मेहर बाबा जय बाबा मेहर बाबा अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। जगमुन सुंदर मै नदीरा अदिये मेहरु निस्मरण मुर अनरा मेहर मेहर ने बोलो मेहर बाबाय ने अनरा मेहर मेहर ने बोलो मेहर बाबाय ने పంచగురువులా శక్తి అతడురా ప్రపంచగురువుగా పేరుగాంచరా పంచగురువులా శక్తి అతడురా ప్రపంచగురువుగా పేరుగాంచరా పతితజనుల తానాదుకొనునురా పదముల శరణ నివేడుమురా अनरा मेहर मेहर ने बोलो मेहर बाबाय ने अनरा मेहर मेहर ने बोलो मेहर बाबाय ने मौन में मेहरु ने आयुधम मुरा ममते बाबा संदेश मुरा మౌన మెహరుని ఆయుధమురా మమతే బాబా సందేశమురా మనుజులలోన మాధవు చూడర మంచిగా ప్రేమను పంచీయర అనరా మెహర్ మెహర్ని బోలో మెహర్ బాబాయని अनरा मेहर मेहर ने बोलो मेहर बाबाय ने रामुनि वलेनो माया मनुजुडु कृष्णुनि वलेनो लीलामयुडु रामुनि वलेनो माया मनुजुडु कृष्णुनि वलेनो लीलामयुडु రామకృష్ణుల రూపము నాదని వేసు మహమ్మదు బోధలు నావని నిరూపించిన నిర్మల నాముడు నిరూపించిన నిర్మల నాముడు అతడే మెహేర్ మెహేర్ని అనరా మెహేర్ బాబాయని అతడే మెహేర్ మెహేర్ని బోలు మెహర్ బాబాయని జగమున సుందరమైనదిరా అదియే మెహరుని స్మరణమురా అనరా మెహర్ మెహర్ని బోలు మెహర్ బాబాయని అవతార్ మెహర్ బాబా కీ జై। अवतार मेहर बाबा की जय। स्वरम पलकना मेहर स्मरण चेयना कलमुतो सरिगमलनु माल चेयना स्वरम पलकना मेहर स्मरण चेयना गलमुतो सरिगमलनु माल चेयना सप्त स्वरमुल कूर्चि प्रेम तत्वमुने चेर्चि ప్రియతమాని నామం కీర్తించనా స్వరం పలకనా మెహరు స్మరణ చేయనా గళముతో
मेरु स्मरण चेयना गलम को सरिगमलन माल चेयना आशीर्वदिंचाली नी प्रेम तो नीनाचरिंचाली अनुभूति तो आशीर्वदिंचाली नी प्रेम तो सच्चिदानंद परमानंद मेहर बाबा विज्ञानंद सच्चिदानंद परमानंद मेहर बाबा विज्ञानंद मेहर बाबा सच्चिदानंद परमानंद मेहरु बाबा सच्चिदानंद मेहरु बाबा परमानंद सच्चिदानंद परमानंद मेहरु बाबा विज्ञानंद सच्चिदानंद सच्चिदानंद परमानंद मेहर बाबा जय मेहर बाबा मेहर बाबा मेहर बाबा जय सर्वपोषक सर्वरक्षक मेहर बाबा जय मेहर बाबा मेहर बाबा मेहर बाबा जय आदियुनिवे अंतमुनिवे मेहर बाबा जय मेहर बाबा मेहर बाबा मेहर बाबा जय अवतारा कृष्णावतारा मेहर बाबा जय मेहर बाबा मेहर बाबा मेहर बाबा जय ओ पर ब्रह्मा ओ परमात्मा मेहर बाबा जय मेहर बाबा मेहर बाबा मेहर बाबा जय बाबा जी
सच्चिदानंद परमानंद मेहर बाबा जय मेहर बाबा मेहर बाबा मेहर बाबा जय सच्चिदानंद परमानंद मेहर बाबा जय बाबा मेहर बाबा मेहर बाबा जी ओ मेहर बाबा मेहर बाबा मेहर बाबा जी सच्चिदानंद परमानंद मेहर बाबा विज्ञानंद अच्युतानंद परमानंद मेहर बाबा विज्ञानंद अच्युतानंद परमानंद मेहर बाबा विज्ञानंद मेहर बाबा की जय अवतार मेहर बाबा की जय अवतार मेहर बाबा की जय అది 1950వ సంవత్సరం బాబా నవజీవనంలో ఉన్నటువంటి రోజులు బాబా మంజరి మాఫీలో కొంతకాలం నవజీవనం సమయంలో ఉండడానికి నిర్ణయించారు అది జనవరి 12వ తారీఖు 1950వ సంవత్సరంలో ఆయన ఉదయం 10 గంటలకి డెహ్రాడూన్ స్టేషన్ కి చేరుకున్నారు అక్కడ కేకి దేశే వచ్చాడు స్టేషన్ లోకి బాబా ఆయనతో పాటు ఉన్నటువంటి పరివారం అంతా దిగారు బాబా డైరెక్ట్ గా మొదటి తరగతి వెయిటింగ్ హాల్ ఉంది కదా వెయిటింగ్ రూమ్ దాంట్లోకి మహిళా ప్రేమికుల్ని తీసుకొని లోపలికి వెళ్ళారు ఆయన వెళ్ళి బాబా అక్కడ ఆ వెయిటింగ్ రూమ్ లో కూర్చున్నారు కేకి దేశాయి వచ్చాడు వచ్చి చెప్తూ బయట బజ్జోర్ చాచా తోడీ సింగ్ శత్రుఘ్న కుమార్ ఇలా కొంతమంది ప్రేమికులు బయట నిలబడి ఉన్నారు అని చెప్పేసి చెప్తాడు మీరు నవజీవనంలో ఎవరికి దర్శనం ఇవ్వనన్నారు కదా అందుకని వాళ్ళు స్టేషన్ బయట ఉన్నారు బాబా అని చెప్తాడు అట్లానా అయితే పిలువు వాళ్ళందర్నీ అంటాడు వాళ్ళందర్నీ ఆ ఫస్ట్ క్లాస్ వెయిటింగ్ రూమ్ లోకి పిలుస్తారన్నమాట వాళ్ళందరూ వచ్చేసి బాబా దగ్గర ఉన్నారు మన శత్రుఘ్న కుమార్ ఉన్నాడు కదా ఆయన అంతకు ముందే డెహ్రాడూన్ కి 5 కిలోమీటర్ల దూరంలో ఉన్నటువంటి మంజరి మాఫీలో బాబా విడిది నిమిత్తం ఆ కుటీరం కట్టడం గాని భావి తవ్వించడం గాని ఆ కార్యక్రమాలు జరుగుతూ ఉంటే అక్కడ ఎవరున్నారు అంటే మన కేకి నాలావాల ఆ ఏర్పాట్లు చూస్తూ ఉన్నాడు ఉంటే ఇతను వెళ్ళి ఈ శత్రుఘ్న కుమారు ఆ కుటీరం కట్టించడము ఈ బావి తవ్వించడము ఆ పనులలో ఉంటూ ఉండేవాడు అన్నమాట ఉంటే ఆ పనులు చేస్తూ ఉన్నాడు ఇట్లా ఒక బాబా ప్రేమికుడు అక్కడే ఉండేవాడు ఆయన్ని బాబా నువ్వు ఆ ప్రదేశాన్ని వదిలేసి రావద్దు నువ్వు అక్కడే ఉండు అని చెప్పారు దానివల్ల ఏం జరిగింది అంటే ఆయనకి కావాల్సినటువంటి భోజనం టిఫిన్ ఏర్పాట్లు కూడాను మన శత్రుఘ్న కుమారు వాళ్ళ ఇంటి దగ్గర నుంచే వాళ్ళ పిల్లలు చేసుకొచ్చి పెట్టేవాళ్ళు ఆయన మాటల్లో చెప్తూ నువ్వు చాలా అదృష్టవంతుడివి నువ్వు బాబా పనులు చేస్తున్నావు నీకు తెలియదు అది ఎంత పుణ్యం చేసుకుంటే గాని నీకు దొరకదు ఈ అదృష్టము అని చెప్పేసి చెప్తాడనమాట ఆయన ఆయనకి ఇవన్నీ ఏం తెలియవు శత్రుఘ్న కుమార్కి పని చెప్పారు చేస్తున్నాడు శ్రద్ధగా అంటాడు నువ్వు బాబా ఇప్పుడు వస్తున్నారు ఇట్లా జనవరి 12వ తారీఖు నువ్వు కూడా బాబాని కలువు అని చెప్పేసి చెప్తాడనమాట ఈయన ఎప్పుడైతే ఈ మాట చెప్పాడో అతనికి గుర్తొస్తుందన్నమాట బాబా ఫోటో చూపించాడు ఈయన దేవుడు అని చెప్పి చెప్పాడు
ఆయన కి కొంతకాలంగా కలలో ఒక యువకుడు తల కఫనే ఒకటి తలకి చుట్టుకొని కనపడుతూ ఉన్నాడు. దివ్య పురుషుడు అంటారన్నమాట. కనపడుతూ ఉన్నాడు. ఈ రోజు బాబా ఫోటో చూపించేటప్పటికి ఆయనకి గుర్తొచ్చింది, ఓ ఇన్ని రోజుల నుంచి నాకు కలలో కనపడుతున్నటువంటి దివ్య పురుషుడు ఇతనేనా అని చెప్పేసి గుర్తొస్తుంది అన్నమాట. ఆ తర్వాత ఇట్లా, బాబా నీకు వస్తున్నాడు, నువ్వు బాబా పని చేస్తున్నావు కాబట్టి నువ్వు బాబా కూడాను నీతో మాట్లాడటానికి నిన్ను కలవడానికి ఇష్టపడతానని నేను అనుకుంటున్నాను అని చెప్పేసి చెప్తాడనమాట. సరే ఈయన స్టేషన్కి వెళ్ళాడు. వెళ్ళి ఫస్ట్ క్లాస్ వెయిటింగ్ రూమ్ తలుపు తీశాడు శత్రుఘ్న కుమార్. చుట్టూ భర్గోర్ చాచా, తోడీ సింగ్, కేకి దేశాయ్, కేకి నాలావాలా కుటుంబం వీళ్ళంతా ఉన్నారు. వెళ్ళాడు, లోపలికి వెళ్ళాడు. బాబా ఒక బల్ల మీద కూర్చొని ఉన్నారు. ఎవరినైనా సమోహితులను చేసేటువంటి బాబా రూపాన్ని చూసేటప్పటికీ ఆయనకి ఒక రకమైనటువంటి అనుభూతి, ఉద్విగ్నము కలిగిందన్నమాట. ఇంకా ఆయనకి ఏం కనపడలా, ఆయన గదిలో ఉన్నటువంటి ఎవరు కనపడలా, ఒక్క బాబా మాత్రమే కనబడుతూ ఉన్నాడు. దాంట్లో మునిగిపోయి పారవశ్యం చెందాడంట. ఆయన చెప్తాడనమాట, చాలా సంతోషించాడంట. అప్పుడు కేకి దేశాయని పిలిచి, కేకి నాలావాలని పిలిచి బాబా అడిగారు, భోజనం సంగతి, మధ్యాహ్నం భోజనం సంగతి ఏంటి అన్నాడు. వీళ్ళు ఇలా 10 గంటలకు చేరతారని వాళ్ళకి తెలియలేదు. అందువల్ల భోజనం ఏర్పాట్ల గురించి వాళ్ళు భోజనం ఏమి తెచ్చుకోవాలి ఆ బయలుదేరే ప్రదేశం నుంచి, ఇక్కడ ఇంకా ఏర్పాటు ఏమీ జరగలేదు. అప్పుడు మన శత్రుఘ్న కుమార్ అన్నాడు ముందుకు వచ్చేసేసి, బాబా నేను భోజనం ఏర్పాటు చేస్తాను అన్నాడు. నాకు భిక్షగా భోజనాన్ని సమర్పించగలవా, నీకు అవకాశం ఉందా అని బాబా అడుగుతారు. తప్పకుండా బాబా అంటాడు. అట్లయితే నాకు 1 గంటలో ఏర్పాటు చేయాలి అని చెప్పేసి బాబా అన్నమాట. తర్వాత బాబా అక్కడ ఇంకా మంజిరి మాఫి ఆయన విడిది ఉండడానికి రెడీ అవ్వాల, రెడీ అవ్వకపోవడంతో వీళ్ళు టెంపరీగా ఒక చోట అకామిడేషన్ ఏర్పాటు చేశారు. వాళ్ళ ఇంటికి వెళ్ళారు బాబా. అక్కడ ఉన్నారు, ఆ పక్కనే ఒక కుటుంబం ఉంది, ఏంజిలేనో అని చెప్పేసి ఒక పెద్ద ఆయన, బ్రిటన్ పౌరుడు ఆయన, ఆయన ఆయన భార్య ఉన్నారు. వాళ్ళు వాళ్ళ దేశానికి వెళ్ళడానికి వృద్ధ దంపతులు, ఆర్థికంగా సరిపడేటువంటి వనరులు లేక దిగులుగా ఉన్నారు. బాబా ఆ ఇంటికి వచ్చి కూర్చున్న తర్వాత మన కేకి దేశాయ్ బాబాకి తెలియజేశాడు, ఇలా ఉన్నారు, వీళ్ళ పరిస్థితి ఇదే అంటే. వాళ్ళ యొక్క కష్టాన్ని గట్టెక్కించాడు బాబా. ఆ తర్వాత వాళ్ళు బాబా దర్శనం చేసుకుంటామని అడిగితే కేకి దేశాయ్ వెళ్ళి బాబాతో చెప్తాడు, ఇట్లా ఇద్దరు వృద్ధ దంపతులు ఉన్నారు కదా, వాళ్ళు మీ దేశం మీ దర్శనం కావాలంటున్నారు అంటే సరే అని బాబా పర్మిషన్ ఇచ్చి పొద్దునే బాబా దర్శనానికి రమ్మని చెప్పేసి ఒక తెల్లటి బట్టలు సాద్రావి వేసుకొని పైన తెల్లటి కొత్త కఫ్ని ఒకటి ధరించేసి ఉంటాడనమాట. అప్పుడు అతను కేకిని అడుగుతాడు, ఎలా ఉన్నా నేను అంటాడనమాట. బాబా నువ్వు అచ్చు క్రీస్తులాగా ఉన్నావు అని చెప్పేసి అంటాడనమాట. అప్పుడు బాబా చాలా సంతోషంగా మొహం పెడతారనమాట. ఆ తర్వాత వాళ్ళు వచ్చేసి బాబా దర్శనం చేసుకొని తన్మయులైపోతారనమాట. ఆ ఏంజిలేనా అనేటువంటి వారి వృద్ధ దంపతుల యొక్క కుటుంబము, వాళ్ళు తర్వాత వెళ్ళిపోతారు బ్రిటన్, అది వేరే సంగతి. ఈ శత్రుఘ్న కుమారు ఈ పనులు చేస్తూ ఉన్నాడు. బాబాయ్ అన్న మంజిరి మాఫీలో ఇంకా తయారవలేదు కాబట్టి డెహ్రాడూన్లోనే ఒక మహిళా ప్రేమికురాలు ఏర్పాటు చేసినటువంటి బంగళాలో విడిది చేశారు టెంపరీగా. ఇది రెడీ అవుతా ఉంది. శత్రుఘ్న కుమార్ అన్న అక్కడికి వెళ్తున్నాడు. ఆ మంజిరి మాఫీ దగ్గర ఆ బావి తవ్వించే పని అవి చేస్తూ ఉన్నాడు. మరి బాబా వచ్చున్నారు, మరి తొందరగా ఇవ్వాలి కదా ఆయనకి హ్యాండ్ ఓవర్ చేయాలి కాబట్టి పని ఎక్కువ మంది మనుషులు పెట్టి చాలా వేగంగా పనిచేస్తూ ఉన్నాడనమాట. బాబా వాళ్ళన్న ఉదయము 11 గంటలకి భోజనము, రాత్రి 6 గంటలకి భోజనము చేస్తారనమాట. ఉదయం పూట శత్రుఘ్న కుమారు భోజనం తీసుకెళ్ళి అక్కడ వాళ్ళకి అందజేస్తాడు. సాయంత్రం 6 గంటలకి కేకి దేశాయి ఒక గుర్ర బండి మీద తీసుకెళ్ళి ఆ భోజనం అది ఏర్పాటు చేసి వస్తూ ఉండేవాడు అనమాట. ఈ ఏమైంది, శత్రుఘ్న కుమారు రోజు బాబా కోసం
వంట చేయడానికి ఇంట్లో ఏర్పాటు చేసుకున్నాడు. శత్రుఘ్న కుమార్ గారు తల్లిగారు, ఆయన భార్య సుభద్ర, ఇంకా ఊళ్ళో ఉన్నటువంటి ఇద్దరు ముగ్గురు స్త్రీలు అందరు కలిసి వాళ్ళకి భోజనం తయారు చేస్తూ ఉన్నారు. పూర్వం రోజుల్లో ఎలా ఉండేది అంటే, అప్పుడు హోటల్స్ లేవు కదా, ఎవరైనా మన ఇంటికి ఎవరైనా నలుగురు బంధువులు వస్తున్నారు అంటే అందరం కలిసి ఆ పని పంచుకొని చక్కగా చేసేసి వాళ్ళకి అందజేసేటటువంటి సాంప్రదాయం ఉండేది మనకు ఆ రోజుల్లో. ఈ దేశం మొత్తంలో ఆ సాంప్రదాయం ఉంది. అలా వంట చేస్తూ ఉన్నారు. ఈయన తయారు చేసినటువంటి భోజనాన్ని తీసుకొని వెళ్ళి మోటార్ సైకిల్ మీద తీసుకెళ్ళి బాబాకి అందజేస్తూ ఉండేవాడు. వీళ్ళ ఇల్లు మంజిలి మాఫీకి దగ్గరగా ఉండేదన్నమాట. రోజు బండి మీద తీసుకెళ్తూ ఉంటే ఒక చోట మోటార్ సైకిల్ ఆగిపోయేది. అది కాసేపు ఆగేది, కరెక్ట్గా 11 గంటలకి దానికి ఎంత రిపేర్ చేసినా అవదం, 11 గంటలకి మళ్ళీ స్టార్ట్ అయ్యేది. సరే శత్రుఘ్న కుమార్ భోజనం తీసుకెళ్ళి బాబాకి ఇస్తాడు. ఏమైంది, కరెక్ట్గా 5 నిమిషాలు లేట్ అయింది, 11 గంటలకల్లా భోజనం తెచ్చిస్తా అన్నాడు. ఏమైంది అని అడుగుతారు బాబా. బాబా, ఇట్లా మోటార్ సైకిల్ రిపేర్ వచ్చింది, ఎంత ప్రయత్నం చేసినా అవలా, ఇట్లా నేను అది అయ్యి నేను వచ్చేవాడికే ఇట్లా 5 నిమిషాలు లేట్ అయిందంటే, సరే క్షమించా నిన్ను, నువ్వు రేపటి నుంచి మాత్రం సమయానికి అందజేయాలి అని చెప్పేసి చెప్తారు. సరే బాబా అని వెళ్తాడు. ఇలా ఇతను రోజు బాబాకి భోజనం తెచ్చే ప్రతిరోజు కూడాను ఒక ప్రదేశంలో రాగానే ఆ బండి అయిపోవటము, 11 గంటలకు మళ్ళీ స్టార్ట్ అవ్వటము, మళ్ళీ ఈయన 5 నిమిషాలు లేట్గా రావడం జరుగుతూ ఉంది. ఈయన ఏమనుకుంటున్నాడు, అరే బాబాకి నేను సమయానికి అందజేయలేకపోతున్నానే అనేటువంటి ఫీలింగ్ ఉండేది ఆయనకి. ఆయన బేసికల్గా ఒక కమ్యూనిస్ట్, ఒక నాస్తికుడు, మంచి సింహం లాంటి మనిషి అన్నమాట. అలాంటి వాడు, సింహం లాంటి మనిషి బాబా దగ్గరికి వచ్చేటప్పటికి అంత వినమ్రుడై ఉండిపోయాడనమాట. ఈ మార్పు తీసుకురావడానికే బాబా ఆంతరిక కార్యక్రమం చేశారేమో అని చెప్పేసి మన శత్రుఘ్న కుమారు అనుకుంటూ ఉన్నాడు. సరే సాయంత్రం పూట భోజనము ఎవరు తెచ్చి పెడతారు, కేకీ దేశాయ్ తీసుకొచ్చి ఇస్తాడనమాట. ఈ కేకీ దేశాయ్ ఏం చేస్తాడు, సాయంత్రం పూట బాబా భోజనం ఏర్పాటు చేసేసి వెళ్ళి కేకీ నాలావాల ఇంట్లోనే ఉంటాడు. ఆయనకి భోజనము అది కూడాను ఇక్కడే చేస్తాడు. కేకీ మన బాబా ఉన్నటువంటి డెహ్రాడూన్లో ఉన్నటువంటి అల్చా మిస్త్రి అనే ఆమె బిల్డింగ్లోనే చేస్తాడు. కానీ వెళ్ళి ఉండటము పడుకోవటం మాత్రం అక్కడ కేకీ నాలా వాళ్ళ ఇంట్లో ఉండేవాడు అనమాట, డెహ్రాడూన్ అది మంజిరి మాఫీ దగ్గర. అయితే ఏమైంది, ఆ రోజు బాబా పిలిచి చెప్పారు, నువ్వు వెళ్ళి శత్రుఘ్న కుమార్ ఇంటికి వెళ్ళి భోజనం ఏమి తయారయ్యి ఉంటే అవి పట్టుకురా, ఇవి తయారవ్వలేదు అవి తయారవ్వలేదు అని నువ్వేమి అనుకోవద్దు, భోజనం తీసుకొచ్చేసేస్తే బాగుంటుంది అని చెప్పారు. ఇతను టాంగా అంటారు గుర్రబండిని హిందీలో, ఆ టాంగాలో వెళ్ళాడు. వెళ్ళి అక్కడ శత్రుఘ్న కుమార్ దగ్గరికి వెళితే ఆయన అంటున్నాడు, భోజనం కోసం వస్తే ఏమండి పూరి తయారు చేస్తున్నాము, అది కొంచెం సమయం పడుతుంది, పూరి కూడా తయారవ్వనండి, మీరు మొత్తం భోజనం తీసుకెళ్తారు కానీ కొంచెం సేపు వెయిట్ చేయండి అంటాడు. బాబా ఏం చెప్పారు, ఏముంటే అవి తీసుకొనిరా, ఏం తయారయ్యే ఉంటే ఇంకా వేటికి వెయిట్ చేయొద్దన్నారు. కానీ శత్రుఘ్న కుమార్ అడిగినటువంటి మాటకి ఈయన ఇంకా కాదని లేక అలా ఉండిపోయాడు. అంతా భోజనం తయారు చేశారు, తీసుకున్నాడు, బుట్టలో పెట్టారు, తీసుకొచ్చాడు. జనరల్గా ఏంటంటే ఆయన ఈ ప్రదేశం నుంచి మళ్ళీ బాబా ఉన్నటువంటి ఎక్రాడూన్ ప్రదేశానికి వెళ్ళేటప్పుడు మధ్యలో గుర్రపడ్డ ఆపిచ్చేసి మంచి ఫ్రెష్గా ఉండేటువంటి బ్రెడ్ తీసుకొని వెళ్ళేవాడు బాబాకి. సరే వెళ్ళాడు. ఈయన ఈ ప్రయాణంలో ఉండగానే బాబా అక్కడ ఉన్నటువంటి వాళ్ళని అడుగుతున్నాడు, ఏమయ్యాడు కేకీ దేశాయ్ ఇంకా రాలేదేంటి, ఇంకా రాలేదేంటి, భోజనం ఇంకా తేలేదేంటి అని అడుగుతున్నాడు. ఆలస్యం అయిపోయింది కదా, అట్లా అక్కడ కనపడినటువంటి వాళ్ళందరినీ అడిగాడు బాబా. సరే ఈయన వచ్చాడు గుర్రబండిలో. ఏమైంది ఈ మధ్యలో, గుర్రబండి వాడు దారి తప్పాడంట చీకట్లో, తప్పడంతో మళ్ళీ దారి సరిగ్గా చేసుకొని వచ్చేటప్పటికి ఇంకా లేట్ అయిపోయింది. సరే వచ్చాడు, బాబా ఏంటి ఇలా ఏం జరిగింది, నువ్వు లేటుగా వచ్చావేంటి అని అడుగుతాడు. బాబా ఇట్లా శత్రుఘ్న కుమారు పూరీలు తయారవుతున్నవి ఉండమంటే ఉండిపోయాను అంటాడు. నేను నీకు చెప్పాను కదా ఇలా చేయమని అని ఆయన చెప్పినటువంటి దానికి విధేయతగా పాటించినందుకు బాబా కోపడ్డారు. సరే ఆహారం వచ్చింది, దాని మొత్తాన్ని తీసుకెళ్ళి స్త్రీలు ఉన్నారు కదా వాళ్ళు ఒక చోట ఉన్నారు,
వాళ్ళ దగ్గరికి తీసుకెళ్ళారు. ఈ పాత్రలు మొత్తం తీసుకెళ్తే వాళ్ళకి కావాల్సిన భోజనం మొత్తం పదార్థాలు తీసుకొని మిగతావి పంపించారు, మిగతావి పురుషుల దగ్గరికి తీసుకొచ్చారు. సరే వాళ్ళు కూడా కూర్చున్నారు, వడ్డించుకుంటున్నారు. బాబాకి ప్రత్యేకంగా వంట చేసేవాళ్ళు. ఎలా అంటే అన్నం మెత్తగా ఉడకాలి, మసాలాలు లేకుండా పప్పు ఉండాలి, సాత్వికమైనటువంటి ఆహారం, ఆయన బాగా సాత్వికమైన ఆహారం తీసుకునేవారు. ఆ రోజున ఏమైంది, బాబాకి విడిగా ఒక టిఫిన్లో పెట్టి పంపించేవాళ్ళు. ఆ టిఫిన్ కనపడలా చూస్తే పొట్టలో. సరే వీళ్ళందరూ భోజనం చేస్తూ ఉన్నారు. దేశాయని పిలిచారు, మీకేం మీరందరూ భోజనం చేస్తున్నారు, నాకు భోజనం తేలేదుగా, నువ్వు నేను ఆకలితో అలమతించిపోవాలంటావా అని చెప్పేసి బాబా కోపడ్డారు. ఇంకా కేకీ దేశాయికి ఏం చేయాలో అర్థం కాలేదు. అసలుకే నేను ఆలస్యంగా వచ్చాను, బాబా భోజనం మర్చిపోయాను అని చెప్పేసి చాలా బాధపడిపోతాడు. ఎంత బాధపడ్డాడో వర్ణించలేమన్నమాట, బాధపడుతూ కూర్చొని ఉంటాడు. అప్పుడు బాబా వెళ్ళిపోయారు. ఇంకా వెళ్ళిన తర్వాత కూర్చొని బాధపడుతూ ఉంటే పక్కన నీళ్లు భోంచేస్తూ ఉంటాడు. బాబా అంటాడు, విచారించుకో, ఏం కాదులే, నువ్వు ముందు భోజనం కానించే అంటాడు. ఆయన భోజనం చేస్తాడు. ఇంకాసేపటికి బాబా వస్తాడు. వచ్చేసేసి, నేను నిన్ను క్షమించానులే, నువ్వేం బాధపడకు, ఆందోళన పడకు అని చెప్పేసి చెప్తారన్నమాట. సరే అయిపోయింది. ఆ రాత్రి బాబా భోజనం చేయలా. ఏమైంది, ఇతనికి చెప్పారు. కాసేపటి తర్వాత బాబా చెప్పారు, నువ్వు కేకి నువ్వేం చేస్తావంటే రేపు పొద్దున వెళ్ళం శత్రుఘ్న కుమార్ని కలువు అని చెప్పేసి చెప్తాడు. నువ్వు రోజు గుర్రబండలు వెళ్తావు కదా, నా దగ్గరికి వస్తున్నావు నువ్వు వెళ్తున్నావు, అలా వద్దు, నువ్వు డైరెక్ట్గా నువ్వు వెళ్ళి శత్రుఘ్న కుమార్ని కలిసి విచారించుకు అని చెప్పేసి చెప్పు అన్నాడు. సరే అని చెప్పేసి వెళ్ళిపోయాడు. వెళ్ళి కేకి నాలా వాళ్ళ ఇంట్లో ఉన్నాడు. రాత్రి 10 విష్ణు వచ్చాడు. ఒక సందేశం తీసుకుని బాబా దగ్గర నుంచి ఒక మెసేజ్ వచ్చాడు విష్ణు. విష్ణు చెప్పాడు, నువ్వు పొద్దున్నే డైరెక్ట్గా శత్రుఘ్న కుమార్ ఇంటికి వెళ్ళొద్దు. నువ్వేం చేస్తావంటే బాబా రమ్మన్నారు నిన్ను, నువ్వు అక్కడికి వచ్చి ఆయన కలిసి తర్వాత వెళ్ళమన్నారు అని చెప్పేసి చెప్తాడు. సరే అరే నాన్న పొరపాటు చేశానే, బాబా భోజనంలో మిస్ అయిపోయింది అని చెప్పేసి చాలా బాధపడుతూ నిద్రపోయాడు. ఆ మర్నాడు పొద్దున్నే బాబా దగ్గరికి వచ్చేసాడు. వచ్చేస్తే బాబా చెప్తాడనమాట, నువ్వు సైకిల్ మీద వెళ్ళు, శత్రుఘ్న కుమార్ గారి ఇంటికి వెళ్ళు, వెళ్ళి బాబా నిన్ను క్షమించారు, మీరు విచారపడద్దు అని చెప్పు అని చెప్పేసి చెప్తాడనమాట. బాబా నేను సైకిల్ తొక్కి 7 అయిందంటాడు. అయితే వాళ్ళే ఇప్పుడు సైకిల్ మీద వెళ్ళు, మళ్ళీ 7 దాకా నువ్వు సైకిల్ తొక్కదులేని ఆజ్ఞాపించాడు. సరే కేకి దేశాయి సైకిల్ మీద వెళ్ళాడు. వెళ్ళి పొద్దున్నే శత్రుఘ్న కుమార్ని కలిచాడు. ఇక్కడ ఏం జరిగింది, ఇంతకు ముందు రోజు రాత్రి ఈ శత్రుఘ్న కుమారు తన పనులన్నీ చేసుకొని బావి తవ్వించే పనులు అవన్నీ చేస్తున్నాడు కదా, చేసి రాత్రికి ఇంటికి చేరాడు. చేరేటప్పటికి సుభద్రని అడిగాడు, భోజనం పంపించావా అన్నాడు. ఆ పంపించాను అని అని ఏడుస్తా ఉంది. ఏమైంది సుభద్ర అని అడుగుతాడు. ఇట్లా తయారు చేసే పనిలో ఉన్నప్పుడు నేను బాబాకి భోజనంలో ఆయన కోసం ప్రత్యేకంగా తయారు చేసిన భోజనం పెట్టడం మర్చిపోయాను, ఆ పాత్రలను పెట్టలేదు అని చెప్పేసి అంటుందన్నమాట. ఇలా ఎందుకు చేసావు, పొరపాటు చేసావని చాలా కోపడతాడు. కోపడి ఆమె చంప మీద 2 చెళ్ళు అనిపిస్తాడనమాట. సరే అయిపోయింది. అప్పుడు టైం చూసుకుంటే చాలా అయిపోయింది. ఈ టైంలో నేను తీసుకెళ్ళి బాబాకి ఈ ఆహారం ఇచ్చిన సమయం దాటిపోయింది కాబట్టి బాబా తినడు. అయ్యో నేను చేసిన పొరపాటు వల్ల బాబాకి ఆహారం లేదే, ఈరోజు అన్నం తినలేదే ఆయన అని చెప్పి చాలా బాధపడుతూ ఉంటాడనమాట. అలా మనిషి ఉండి ఆ రాత్రి సతమతం అయిపోతూ పడుకుంటాడు. అయినా సరే నిద్రపట్టదు. బాబా కలలో కనిపించి, నేను నిన్ను క్షమించాను, నువ్వు ఆందోళన పడుకో అని చెప్తాను. అయినా సరే మనసు ఒకసారి లేచి కూర్చున్నాడు, ఇది నిజం కాదులే అనుకొని మళ్ళీ పడుకున్నాడు. అటు దొర్లుతున్నాడు, ఇటు దొర్లుతున్నాడు, తన వల్ల కాలేదు నిద్రపట్టడం. అయినా సరే పాపం పడుకున్నాడు. పొద్దున్నే కేకి దేశాయి వచ్చేసి, జరిగిన దానికి బాబా నిన్ను క్షమించారు, నువ్వేం బాధపడద్దు, ఆందోళన చెందవద్దని చెప్పన్నారు బాబా అని చెప్పేసి చెప్తాడు. సరే 11 బాబా భోజనం తీసుకెళ్తాడు. ఆ రోజు కొంచెం సమయం ఉంది. ఇతను బాబా భోజనం తీసుకుని వెళ్ళాడు. వెళ్ళి బాబాకి అదే అందరికీ భోజనము అందజేశాడు.
పూరీలు వాటి గురించి మీరు ప్రత్యేకమైన ఏర్పాట్లు అవసరం లేదు, వాటి గురించి భోజనం లేట్ చేసుకోవద్దు, అలా చేయొద్దు మీరు అని చెప్పేసి చెప్తాడు. సరే నేను నిన్ను క్షమించాను, నువ్వు విచారపడద్దు అని చెప్పేసి బాబా అంటాడు. ఏంటి ఏం జరిగింది ఇంటి దగ్గర ఏమన్నా అన్నావా భార్యనే అంటాడు. అవును బాబా చాలా కోపం వచ్చింది అంటాడు. ఎంత కోపం వచ్చింది అంటాడు. అబ్బో చాలా కోపం వచ్చింది బాబా చెప్పలేను నేను. మరి ఏం చేసావు అంటాడు. ఏం చేసావు అరిచేశాను మా భార్యని, ఇలా నువ్వు పొరపాటు ఎందుకు చేసావని అంటాడు. ఇంకా అంటాడు ఇంకా ఏం చేశాను బాబా బా రెండు కొట్టాను కూడా చంప మీద అంటాడు. ఈ మాట్లాడుతూ భోజనం ప్లేట్లో పెట్టుకుంటే బాబా ఒక్కసారి పక్కన నెట్టేశాడు ఆ భోజనాన్ని, నెట్టేసేసి అట్లయితే నేను ఈ భోజనం చేయను అంటాడు. ఏం అర్థం కాలేదు సిద్ధంగుల కుమార్కి. బతిలాడాడు బాబా భోజనం చేయి భోజనం చేయని. మరి నువ్వేమన్న నీ భార్యని కొట్టొస్తావా, అంత వంట చేసి పెడతామె, నేను నువ్వు తెచ్చిన భోజనం చేయాలే, నాకు ఇష్టం లేదు నేను చేయను అంటాడు. చాలాసేపు బతిలాడతాడు సిద్ధంగుల కుమారం. అప్పుడు బాబా అంటాడు నువ్వు ఇంకెప్పుడు సుభద్రని కొట్టను అని చెప్పేసి నాకు వాగ్దానం చేయని అడుగుతాడు. అప్పుడు శత్రుఘ్న కుమారం బాబాకి వాగ్దానం చేస్తాడు తన భార్యను ఎప్పుడు కొట్టను అని చెప్పేసి. అలా వాగ్దానం చేసిన తర్వాత బాబా భోజనం చేస్తారనమాట. నువ్వేం ఆందోళన చెందొద్దు, విచారించుకో, మిమ్మల్ని క్షమించానని బాబా చెప్పాడు. నీధనమే బాబాయని నమ్మర భయమును వీడర, నీధనమే బాబాయని నమ్మర భయమును వీడర భయమును వీడర. చౌర్యము కానిది నాశము లేనిది, చౌర్యము కానిది నాశము లేనిది, కష్టమునది కోర్కె తీర్చునది, దిన దినమునకది పెరుగు చూడడిది, దిన దినమునకది పెరుగు చూడడిది, కొలత కురానిది తరుగులేనిది. నీధనమే బాబాయని నమ్మర భయమును వీడర భయమును వీడర. జాగృత మందున నిద్దురలోన, జాగృత మందున నిద్దురలోన, నిదుర లేచుచును నడచున పొడును, నామ జపంబును సేయుమా అంత్యకాలమున అందరు విడచిన, నిను నిశలధనమురా నిను వదలనిదా, నిశలధనమురా నీధనమే బాబాయని నమ్మర భయమును వీడర. ధన ధాన్యంబులు సిరి సంపదలు, ధన ధాన్యంబులు సిరి సంపదలు, అస్థిరములని తెలియరా, అస్థిరములని తెలియరా, నామ జపమున చిరులు చెలంగిన, నామ జపమున చిరులు చెలంగిన, స్పర్శ వేదితో పని ఏడనురా, కబీరు మాటలే నీచ సత్యములు, రామ ప్రసాదుని నమ్మిక నిజము. నీధనమే బాబాయని నమ్మర భయమును వీడర, నీధనమే బాబాయని నమ్మర భయమును వీడర భయమును వీడర భయమును వీడర.
అవతార్ మెహర్ బాబా కీ జై. చిరునవ్వులు చిందించేవు, కరుణారసమొలికించేవు, మరపురాని మాధుర్యంతో మదిలోతులు నిండించేవు. చిరునవ్వులు చిందించేవు, కరుణారసమొలికించేవు, మరపురాని మాధుర్యంతో మదిలోతులు నిండించేవు. చిరునవ్వులు చిందించేవు.
సనాతనుడవు అస్థిర జగతిలో స్థిరమై ఉన్నా స్థిరమై ఉన్నావు స్థిరమై ఉన్నావు ప్రేమే నీవై ప్రేమను కోరి నరుడై వచ్చేవో మెహర్ ప్రభు హారతిగా గొనుమా మెహర్ ప్రభు హారతిగా గొనుమా మనసులను హారతిగా గొనుమా మానుషవేషము మానస హరణము మానుషవేషము మానస హరణము మా కొరకే కారా మెహర్ ప్రభు హారతిగా గొనుమా మనసులను హారతిగా గొనుమా శూన్య సత్యాది నుండి ఉండి లేని స్థితినే వీడి స్థితినే వీడి స్థితినే వీడి ఉన్నది నేనని అరుదెంచితివి ఉన్నది నేనని అరుదెంచితివి ఉన్నతోన్నతముగా మెహర్ ప్రభు హారతిగా గొనుమా మనసులను హారతిగా గొనుమా కనిపించే ఈ మాయా జగము కనిపించే మాయా జగము కనిపించని ప్రేమకు చిహ్నము ప్రేమకు చిహ్నము ప్రేమకు చిహ్నము కనగలమాని చిద్విలాసము కనగలమాని చిద్విలాసము కనగలమాని చిద్విలాసము కరుణామయుని గరాక మెహర్ ప్రభు హారతిగా గొనుమా మనసులను హారతిగా గొనుమా ప్రేమించే ప్రతి అదలకు తరుణం ప్రేమించే ప్రతి అదలకు తరుణం ప్రేమను పొందగను మెహర్ ప్రభు హారతిగా గొనుమా మనసులను హారతిగా గొనుమా మాటల కన్నా మౌనము మిన్నని మాటల కన్నా మౌనము మిన్నని చిరునగవులతో ప్రేమించావు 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 దాసులముని ప్రేమకు మేము దాసులముని ప్రేమకు మేము దాసులముని ప్రేమకు మేము
దాసులము నీ ప్రేమకు మేము ధన్యులమైతిమిగా మెహరు ప్రభు ఆరతిగా గునుమా మనసులను ఆరతిగా గునుమా ప్రేమమయాని ప్రేమను పొందిన మా జీవితములు సఫలము కాగా సఫలము కాగా సఫలము కాగా మెహరను చూమనగలిగే భాగ్యము మెహరను చూమనగలిగే భాగ్యము వరముగా నీయగరావ మెహరు ప్రభు ఆరతిగా గునుమా మనసులను ఆరతిగా గునుమా మానుష వేషము మానస హరణము మానుష వేషము మానస హరణము మాగురకే కారా మెహరు ప్రభు ఆరతిగా గునుమా మనసులను హారతిగా గునుమా మనసులను హారతిగా గునుమా